ওবা, হাইলাকান্দির যে দুইজন বারইছো হরগা আলাইন, পিঠিত ব্যাগ এগু লটকাইলায় আর মাইক্রোফোন এগু লইলায়, আর ক্যামেরা লইয়া অউ যে সমাজো মহল্লাত গাঁওয়ে গাঁওয়ে হামাইয়া সরল সহজ মানষরে, মুরব্বি বাবা চাচা অকলরে গিয়া যে নামাজর ফরজ কয়টা, অজুর ফরজ কয়টা, ইদর নামাজ পড়া কিতা, দাওয়াতে তবলিগর উসুল অকটা নি? ফাতলামি করতে করতে অখন তবলিগ লইয়া আর ইসলাম লইয়া ফাতলামি না নি? 6 আতি লাম্বা হরগা এগু লাগাইলায় আর ব্যাগ এগু লটকাইলায় আর দাওয়াতর খেদমতো, ইসলামর খেদমতো বারই গেছে। কান বেরিয়া চড় মারমু আর মানে বেউসুলি করা একদম হিকাইলিমু। ইসলাম তুমার নানা বাড়ি থাকি লইয়া আইছইন যে যেতা মনে চায় অতা করতায়? অউ হাইলাকান্দির দুইজন হরগা আলাইন্তরে কইয়ার, কালা কালা লাম্বা লাম্বা হরগা যে পিন্দো, আর ব্যাগ লইয়া দাওয়াতে তবলিগর নিসবতে কইয়া বারইয়া আর সরল সোজা মানষরে অতা প্রশ্ন করিয়া শরম দিরায়, লজ্জিত বেইজ্জতি কররায়। খালি তারারে শরম দিরায় না, তুমি তাইন ইসলামরে বেইজ্জতি করবার লাগি বারইছো। এর লাগি কান খুলিয়া রাখো। তুমার তনো যুদি সাহস থাকে, হরগা আলাইন্তরে কইয়ার, সাহস যুদি থাকে, শিয়ান চতুর যুবক অকলর গেছে যাও না কেনে, যেমনে কান বেরিয়া চড় মারবার প্রশ্ন করা হিকাইলিবো। দাওয়াতে তবলিগর উসুল মতে দাওয়াতে তবলিগর মেহনত করো। যেরা ভাইয়াইন্তে জানইন না, এরারে বুঝাইয়া, এরারে জমাতো লইয়া যাও, 3 দিনো লইয়া যাও, 40 দিনো লইয়া যাও, গিয়া এরারে কলিমা, নামাজর ফরজ, রোজার ফরজ, কিতা যেতা হিকাইবার আছে হিকাও। ইতা কি জাতর তবলিগ করা? গাঁওয়ে গাঁওয়ে গিয়া মুরব্বি মানষরে আউরি জাউরি প্রশ্ন করা। তুমরারে জিগাইলে তো সহিষ্ণুভাবে দোয়ায়ে কুনুত কইতে পারতায় নায়। অনো যে একদিন এক বেটারে দোয়ায়ে কুনুত জিগাইলায়, দোয়ায়ে কুনুতর তর্জমা তুমরারে জিগাইলে দুগু থাকি তো একগু পারতায় নায়। বালা করি লেখাপড়া করো, যাও বাসকান্দি মাদ্রাসাত গিয়া লেখাপড়া করো, বদরপুর বড় বড় মাদ্রাসা আছে, অতাত গিয়া পড়িয়া বালা আলিম অও, বুঝছো নি? ফাতলামির একটা সীমা আছে। আর তুমাতানরে একদম সাবধান করি দিলাম, ভবিষ্যতে যাতে ইতা মিডিয়াত তুমাতানরে দেখি না। আর বরাক ভ্যালির গণ্যমান্য ভাই অকলরে, বুজুর্গ অকলরে কইয়ার যে অতায় যে ইসলামরে লইয়া ফাতলামি কররা, আপনারা থুড়া দৃষ্টিপাত করউক্কা, অতারে ধরিয়া থুড়া শাসন করউক্কা না, ইতা তো ইসলামরে লইয়া একটা মানে খেলা শুরু করি দিছইন। ইসলাম কিতা কেউরর তামশা করা বস্তু নি? সমাজর নজওয়ান ভাই অকলরে কইয়ার, যারা শিক্ষিত দীক্ষিত নজওয়ান ভাই অকল, অতা যে সময় সমাজো আইয়া হামাইন, আপনারা ধরবা, আর ধরিয়া কানচুট্টি বেরিয়া কয়টা দিয়া থানাত নিয়া দিবা যে ধর্ম লইয়া খেলা মেলা শুরু করি দিছইন। নজওয়ান ভাই অকল খুব গুরুত্ব দিবা, অউ যে কালা হরগা পিন্দইন, দয়া করি আমি দেখছি বেশিরভাগ কালা 6 আতি লাম্বা হরগা পিন্দি বারইন, মাইক্রোফোন লইয়া আর করে দেবা ব্যাগ এগু টেঙ্গাইল, যেন পাইবা অগুন্তরে ধরিয়া সিধা থানার আওতাত নিয়া পৌঁছাইবা বুলে ধর্মরে লইয়া অতা খেলা মেলা কররা। ফেসবুকো টিআরপি পাইবার লাগি ইসলামরে লইয়া খেলা মেলা শুরু করছো না নি? খাইয়া কাম নাই নি? টিআরপির লাগিয়া অউ তবলিগ লইয়া, ইসলাম লইয়া, নামাজর ফরজ লইয়া, নামাজ তুমার নানা বাড়ি থাকি লইয়া আইছো নি, নামাজর ফরজ লইয়া খেলা মেলা করতায়? অত আম্মা তবলিগো বেটা যাস না, গিয়া মানষরে হিকাস না বেটা। হ্যাঁ, টুপি লাগাই দিলা, লাম্বা হরগা এগু লাগাই দিলা, আর বারই গেলা ভিখারির লাখান। এর লাগি একদম সাবধান, যুদি তুমার আমার থাকি দূরে থাকিও, আমি যুদি পাইলাই, তে কানাড়ি গরম করি ফালাই দিমু, বালা করি ইয়াদ রাখিও, তুমার তো আমি বউত দিন থাকি দেখিয়ার। আসামরে সুন্দর সমাজ বানাইবার চেষ্টা করো, আসামরে উন্নত বানাইবার চেষ্টা করো, আর সমাজর মানষরে উন্নত মানর শিক্ষা দেওয়ার চেষ্টা করো। অতা সরল সুজা মানুষ কিতা পাইবা, অতারে যে জিকাও। ময় মুরব্বি মানষর জানলেও বালা, আস্তা মাইক্রোফোন এগু দিলে তো মানষে ডরাইয়াও কইতো পারতো নায়। এগু ইসলামর দৃষ্টিতে খুব খারাপ একটা মেসেজ তুমি তাইন দিরায়, এর লাগি সাবধান, ভবিষ্যতে যেন দেখি না, নাইলে কানাড়ি গরম গরম মনো রাখি। ভিডিও বানাইবার যুদি অত আম্মা, রিয়েল ভিডিও বানাও না, ই মানষরে শরম দিয়া আর ইসলামর লাইনে গিয়া ই মানষরে বেইজ্জতি করিয়া ইতা কি জাতর ভিডিও বানানি? ইসলাম কেউরর মানে তামশা করার কুনু বস্তু নায়। আর পারলে কুনু শিয়ান মানষর গেছে গিয়া প্রশ্ন করিও, যেমনে কানচুট্টি বেরিয়া এক চড় দিব না নি, মাইক্রোফোন যাইবো কানো আর ব্যাগ যাইবো কানো, খালি হরগা লইয়া দৌড়ানি লাগবো। এর লাগি তুমাতানরে কইয়া দিয়ার যে ভবিষ্যতে ইসলাম লইয়া, দাওয়াতে তবলিগর ইতা কাম লইয়া, ইলা বেহায়া লাখান ইলা গাঁওয়ে গাঁওয়ে বারইয়া যাইও না। যুদি মন মানসিকতা বালা আছে, যেতা মানষে জানে না, এরারে তবলিগো নিয়া গিয়া হিকাইবার চেষ্টা করো। আর আমি তো তুমরা দুইজনরে কইমু, তুমরা পয়লা মাদ্রাসাত ভর্তি অও, ভর্তি অইয়া দ্বীন হিকো, ইলিম হাসিল করো, এর বাদে কুনু মক্তব মাদ্রাসাত গিয়া পড়াও, অতাত গিয়া টিআরপি, ফেসবুকো টিআরপি পাইবার লাগি, আর হরগা লাম্বা লাম্বা দেখবা হরগা দুইটা পিন্দিয়া, তে ইদর নামাজ ফরজ, অপশন দিলাম তিনটা, অপশন আলা করো, অপশন আলা, ইসলাম লইয়া খেলাত বারই গেছত না নি? তোরে কেগিয়ে পরামর্শ দিছে রে ইসলাম লইয়া খেলা মেলা করতে? আইজ থাকি তোরে যেন, তুমরা দুইজনরে কইয়ার, আইজ থাকি যেন তুমরারে মিডিয়াত দেখি না যে ইসলাম লইয়া খেলা মেলা কররায়, নায় তুমরার বিকল্প চিন্তা করবা। আর ইতিমধ্যে যারা ফলো করি রাখছইন, আপনাইনতর লাগি দোয়া করি আর ধন্যবাদ, মুবারকবাদ। আর যারা ভাইয়াইন অকল বাকি আছো, নজওয়ান অকল খাস করি, ওয়াজ নসিহতো গেলে খালি নজওয়ান অকলরে দেখি, খুব মহব্বত। আপনারা ফলো করি রাখবা, লাইক দিবা। আর কি বিষয়ে ভিডিও বানানি লাগে, কার বিষয়ে বানানি লাগে, যেইন অন্যায় করবা, এন অ্যাড্রেস সহ কমেন্টর মধ্যে জানাইয়া দিবা বুলি আশা রাখলাম। আর এইউ ইসলামিক চ্যানেলটা আমার দর্শক, ইগু আমার ব্যক্তিগত চ্যানেল, ইগু আমি নিজে হ্যান্ডেল করি। এইউ ব্লগর আমিরুদ্দিনরে আমি রিকোয়েস্ট করছি যে আপনার চ্যানেলটা আমার লগে রাখলে আমার ফায়দা অইবো, এর লাগি তাইন রাখছইন। কিন্তু কেউ ভাববা না যে তাইন বাজাইরা বা অন্য কেউ বাজাইরা, ইলা কুন্তা নায়। এর লাগি প্রিয় দর্শক অকল, আপনারার যে বিষয়ে ভিডিও বানানি লাগে, যার বিষয়ে বানানি লাগে, যে খালি অন্যায় করবো, হয়তো বহুতে আপনারা শরম করি ভিডিও বানাইতে পারইন না, মাতিতে পারইন না, এর লাগি আমরার কমেন্ট বক্সো খাস করি জানাইবা। আর আমি সব সময় কমেন্ট বক্সো কে কিতা পড়িরা আমি দেখিয়ার, আর আমি শুক্রিয়াও জানাই, আর আপনাইনতরে thank you দিয়ার, অল ফ্রেন্ড শুক্রিয়াও লেখিয়া দিয়ার। ভাববা না যে আমরা কমেন্ট পড়ি না, পড়ি ইনশাআল্লাহ, যথাযথভাবে আপনাইনতর রিপ্লাই দেওয়ার চেষ্টা করমু। আল্লায় আমরা সারারে কওয়ার থাকি, হুনার থাকি বেশি বেশি আমলর তৌফিক দান করুক। আমিন ইয়া আরহামার রাহিমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।